জানাইরাম আমরার অউ ভিডিও দেখার লাগি। আমরা অখন আছি সুনামগঞ্জ জেলার জাউয়াত, জাউয়া বাজার আপনারা জানইন। এর আগে বেশ কয়েকবার আমরা জাউয়া বাজার দেখাইছি, লকডাউন অওয়ার পরেও দেখাইছি, লকডাউন অওয়ার আগেও দেখাইছি। জাউয়া বাজারর ইতিহাস জানার লাগিও আমরা ভিডিও বানাইয়া আপনারারে দিছি। জাউয়া বাজারর ইতিহাস জানইন কইয়া লেখিয়া সার্চ মারলে পাইবা। আজকেও জাউয়া বাজার থাকি আমরা বৃষ্টির দৃশ্য দিরাম। আমরা একটা ছাদর উপরে আছি, ছাদর উপরে থাকি আমরা দেখানির চেষ্টা করিয়ার জাউয়ার বাজারর গ্রামর দৃশ্য এবং জাউয়ার বাজারর দোকানর দৃশ্যগুলা। এই যে দেখরা আপনারা, এগুলা কিন্তু জাউয়ার বাজারর দোকান। এই দোকানগুলা আপনারা দেখরা। ইনো মূলত দেখানির কারণ অইলো গি একদম গ্রাম অঞ্চলর দৃশ্য, প্রাকৃতিক পরিবেশ এবং বাজার এবং আজকের বৃষ্টি। এই বৃষ্টির দৃশ্য হয়তো আমরা কোনো সময় জাউয়ার বাজার থাকি দিছি না, এর লাগি আজকে আমরা আপনারারে দিরাম। আশা করি আপনারার ভালা লাগবো এবং ভালা লাগাটাউ আমরার গেছে সার্থকতা। এলোমেলো, হ্যাঁ, এলোমেলো লেখছইন হায়। এলোমেলো আসলে কেনে এলোমেলো কিতার লাগি নামটা আমরা বুঝলাম না। এলোমেলো মানে ছানা মাথা। রবিউল রবিন, এটা কোন জাগা? জাউয়া বাজার, জাউয়া বাজার দেখরা আপনারা। আমরা একটা বিল্ডিংর উপর থাকি বৃষ্টির দৃশ্যটা দেখাইরাম, আপনারা দেখউক্কা। এরপরে সোয়াং, বৃষ্টি মন হয় আর দুনিয়া দে না, তোমার আবিল কা দের। না, আমরা, এটা আবিল কা নায়, দুনিয়া তো দের, কিন্তু আমরা এগুলারে আমরা প্রবাসী ভাই বন্ধু যারা আছইন, তারারে দেশর দৃশ্যগুলা, গ্রামর দৃশ্যগুলা দেখানির চেষ্টা করি। অবশ্যই আপনারা বুঝতে পারছইন, শিমনাথ এখন, আচ্ছা, যাই হোক, সোহান বিন লিলু, কেমন আছেন ভাই? ভালা আছি। জহির ইসলাম, ভেরি নাইস, মাশাআল্লাহ, thank you. জাউয়া বাজার আমিও আছি, thank you. আপনে জাউয়া বাজার থাকলে আমি কোন জাগা থাকি দেখাইরাম, আপনে কউক্কা চাই, আপনে তো জাউয়া বাজার দেখিয়া বুঝতা পাররা। আপনে জাউয়া কোন এলাকা থাকি দেখরা? এমডি মোহাম্মদ কদর আলী ভাই, এরপরে সিঙ্গাপুর থাকি দেখিয়ার, কিলা লাগের আপনার ই গ্রামর দৃশ্য, এই যে গ্রামর গাছপালা মেঘর সময় কিলা লাগে এবং জাউয়ার বাজারর যে দোকানপাটর উপরে থাকি আমরা আপনারারে দেখাইরাম কিলা লাগের। সাদিল শাহরিয়ার ভাই, আমাদের কমেন্ট করার জন্য ধন্যবাদ আপনাকে, ধন্যবাদ আপনারারে, আপনারা আমার লগে থাকার লাগি, সঙ্গ দেওয়ার লাগি। সুহেল আহমদ, আমি কাতার থেকে দেখরাম। শাহরিয়ার আহমদ, নাইস প্লেস ভাই, thank you. অসংখ্য ধন্যবাদ আপনারারে জানাইরাম বাজারর এই দৃশ্যগুলা বা অন্যান্য দৃশ্যগুলা। আপনারা দেখরা যে এই গাছ গাছালি যে গাছগুলা আছে, এই গাছগুলা আপনারা দেখউক্কা, দেখিয়া আপনারা বুঝতা পাররা এই বৃষ্টির সময় গাছর পাতা বা গাছর পাতা থাকি টপটপাইয়া পানি পড়া, এই দৃশ্যটা হয়তো প্রবাস থাকি অনেকদিন যাবত আপনারা মিস কররা, আপনারা দেখছইন না। আমরা আজকে দেখানির চেষ্টা কররাম আপনারারে। আপনারা হয়তো আনন্দিত অইরা বা খুশি অইরা। এই সাইডটা অইলো গি বাজারর সাইড, বাজারর যে গরুর ওইগুলা। আমরা ছোট্টখাটো কলা গাছ এবং গ্রামর প্রাকৃতিক পরিবেশ আপনারা দেখরা, আমরা দেখানির চেষ্টা করছি। আশা করি আপনারার গেছে ভালা লাগছে, ভালা লাগাটাউ কিন্তু আমরার সার্থকতা। অনেক সুন্দর সুন্দর গাছ, প্রাকৃতিক দৃশ্য খুবই সুন্দর। আশা করি আপনারা খুশি অইবা এবং খুশি অইছইন গ্রামর এই পরিবেশ দেখিয়া। প্রাকৃতিক সৌন্দর্য কিলা লাগছে আপনারার গেছে, আপনারা কমেন্ট করবা। অবশ্য আমরা সিলেটর ম্যাগাজিন টিভি থাকি আমরা কই আপনারারে যে সবসময় আমরা সব ধরনর ভিডিও দেওয়ার চেষ্টা করি। অউ ধারাবাহিকতায় আজকে এই ভিডিওটা আমরা আপনারারে দিরাম। আশা করি আমার প্রবাসী ভাই বন্ধু যারা আছইন, অনেকেউ কমেন্ট করলা, নুরুদ্দিন, গোবিন্দগঞ্জ পয়েন্ট পয়েন্ট দেখাবেন, অবশ্যই দেখাবেন, খুব ভালা লাগের। Thank you ভাই। গোবিন্দগঞ্জ পয়েন্ট আমরা বেশ কয়েকবার দিছি, ইতিমধ্যে কতবার দেখাইছি, কাম চলের, কামর আগে গোবিন্দগঞ্জ বাজার, গোবিন্দগঞ্জ পয়েন্ট এলাকা সবগুলাউ আমরা দেখাইছি। আশা করি আপনারা দেখছইন, আরও দেখবা ইনশাআল্লাহ, আমরা দেখানির চেষ্টা করমু। আপনারার লগে আছি, লগে থাকবা আমরার। যাই হোক, আমরা আজকে এই বৃষ্টির ভিডিওটা আপনারার গেছে দিছি, আপনারার গেছে কিলা লাগছে, আপনারা যে কমেন্ট কররা, আমরা কমেন্টে আনন্দিত। ভাই, আমাদের এলাকা একটা ভিডিও দেন না কেন? বালাগঞ্জ থানা। ভাই, অবশ্য বালাগঞ্জ থানা থাকি আমরা দেওয়ার চেষ্টা করছি বা করমু ইনশাআল্লাহ। এখন হয়তো করোনার লাগি একটু সমস্যা, আমরা ইনশাআল্লাহ বালাগঞ্জ দেখানির চেষ্টা করমু। আমরা সব জাগাও দেখাইছি ইতিমধ্যে, হবিগঞ্জ, নবীগঞ্জ, জকিগঞ্জ, বালাগঞ্জরও ভিডিও আছে, আমরার আগর ভিডিওগুলা তুকাইলে আপনারা পাইবা। আমরা বিশ্বাস কররাম সুনামগঞ্জ, ভোলাগঞ্জ, বিয়ানীবাজার সব জাগাও আমরা দেখাইছি, ইনশাল্লাহ আপনারাও দেখাইমু, অপেক্ষা থাকবা। শাহরিয়া, শাহরিয়া, অনেক ভালো লাগছে ভাই, thank you ভাই। তে কোন জাগা থাকি লেখরা? আব্দুল হাকিম সাগর ভাই, ভালা আছইন নি? জি, ইনশাল্লাহ ভালা আছি। আপনারা দোয়া। সুহেল আহমদ ভাই, অনেক সুন্দর লাগে। শেপন নাইস ভাই, thank you. Javed আহমদ, জাউয়া বাজার নাকি? হ্যাঁ, জাউয়া বাজার। নুরুদ্দিন, নূর উদ্দিন, হ্যাঁ, সব ভিডিও দেখি, thank you. আপনারার যারার বাংলাদেশের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর নিয়া আমরা সব সময় কাজ করি সিলেটর ম্যাগাজিন। আশা করি আপনারা দেখিয়া বুঝতে পাররা। নুরুদ্দিন, হ্যাঁ, অনেকেই কমেন্ট কররা, শাহরিয়ার লেসন অনেক ভালো লাগলো ভাই, ধন্যবাদ ভাই। ফরিদ 420, nice, thank you. জ্ঞান বাংলা 71, জ্ঞান বাংলা 71, ভাই আপনার মুখ দেখান। অবশ্য দেখাইরাম ভাই, আমার মুখ দেখাইছি, আমি তো বৃষ্টি খাইরাম আপনারারে দেখাইবার লাগি। এই যে সিফা সাফা ভাই বৃষ্টি পড়ের, ওই যে, আপনারা ভালা আছইন নি? কে কোন দেশ থাকি দেখলা আপনারা হকলে ধন্যবাদ, এবং আমরার লগে থাকার লাগি আরও ধন্যবাদ, বেশি বেশি ধন্যবাদ। আপনারা আজকের ভিডিও দেখিয়া আপনারা নিশ্চয়ই যে কমেন্টগুলা করছেন, আমি আমির হোসেন সাগর আপনারার গেছে কৃতজ্ঞ। আশা করি আপনারা আমরার লগে আরও থাকবা এবং আপনারা সুন্দর সুন্দর মতামত লেখবা। ওমান, ওমান। পাগলা বাজার দেখাবেন ভাই। আমরা মাত্র কয়েকদিন আগে, এক সপ্তাহ আগে পাগলা বাজার দিছি। অবশ্য আপনে তুকাইলে পাইবা, আমরা প্রোফাইলো দেখিয়া। আমরা সবসময় দেখাই। আব্দুল হাই, আমি কুয়েত থাকি দেখরাম ভাই, thank you ভাই। আপনারা হকল ভালা আছইন নি? দেশ বিদেশ যে যেখানো যেভাবে আছইন, যে অবস্থায় আছইন, আপনারা সব ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা এবং খেয়াল করি থাকবা। করোনা প্রতিরোধ আন্দোলনো আমরা যেহেতু এখন আছি, আমরা চেষ্টা করতাম করোনা প্রতিরোধ আন্দোলনো জয় করতাম এবং আল্লাহ তাআলায় আমরারে পানা দিতা এই মহামারী থাকি। আহমদ আলী, জগন্নাথপুর, thank you জগন্নাথপুরর ভাই সাহেব। বৃষ্টি পড়ের আমার উপরে, আপনারা দেখরা। বিশাল লকডাউন থাকি আমরা বাংলাদেশো এখন একটু মুক্ত আছি। নাজিমুদ্দিন সাগর ভাই, আমি দুবাই থাকি, thank you ভাই। দুবাই থাকি দেখার লাগি। নিউ বাংলা ভাই, আমি সিলেট থাকি দেখরাম, thank you new Bangla. সিলেট কোন জাগা থাকি দেখরা? অসংখ্য ধন্যবাদ আপনারে। আমরা জাউয়া থাকি সিলেটের ম্যাগাজিন টিভির এই ভিডিওটা আপনার গেছে কিলা লাগছে অবশ্যই আমরারে জানাইবা। আপনারা দেশ বিদেশ যে যেখান থাকি দেখলা, সকলর গেছে কৃতজ্ঞতা জানাইয়া বিদায় নিই নাকি? আপনারা কিতা কইন? আপনারা বেশি করি শেয়ার করবা, লাইক কমেন্ট দিবা। খুব সুন্দর video, thank you ভাই, thank you, অসংখ্য ধন্যবাদ। সিলেট কানাইঘাট, হ্যাঁ, কানাইঘাট আমরা দেখাইমু অবশ্য। আমরা এর আগে, অনেক আগে কানাইঘাট দেখাইছিলাম, বেশ কিছুদিন গ্যাপ গেছে গি। আমরা ইনশাল্লাহ কানাইঘাট দেখানির লাগি খুব প্রস্তুত আছি। আমরা যে কোনো এক সময় কানাইঘাট যাইমু, ইনশাল্লাহ দেখাইমু। আপনারা অপেক্ষা থাকবা, like comment share দিয়া রাখবা। অবশ্য আমরা ওয়াদা দিলে ওয়াদা রক্ষা করার চেষ্টা করি। আপনারা বিশ্বাস রাখবা, আমরা কানাইঘাট ইনশাল্লাহ দেখাইমু। তো প্রিয় ভিউয়ার সকল, বৃষ্টি শেষ, ভিডিও শেষ করি দিতাম চাইরাম। আমাকে অনেক ধন্যবাদ। আপনারা দেখউক্কা, মানুষ বাজার করিয়া যাইরা কিলা, গ্রাম অঞ্চলর হাট বাজারগুলা কিলা। কে আলী, বিনা news please, Biman news please. যাই হোক, শানুর আমার কথা কইলা না ভাই। শানুর ভাই কোন কথা কইতাম কউক্কা চাই। আহমদ আলী, তোমাকে অনেক ধন্যবাদ দেখানোর লাগি, thank you ভাই। আপনারা সব ভালা থাকউক্কা, বিদায় নেই কি? আজকে আমরা জাউয়া বাজারর যে ভিডিওটা দেখাইলাম, বৃষ্টি এবং জাউয়া বাজারর উপর থাকি, উল্টা সাইড থাকি আমরা একটা ভিডিও দিছি। এর আগে আমরা জাউয়া বাজারর বহুত ভিডিও দিছি, আপনারা জানেন। ময়মনসিংহ, বালিপালা রেল স্টেশন, আসাম। বালি, আমি আসাম থেকে, thank you. Assam থাকি দেখার লাগি ভাই অসংখ্য ধন্যবাদ। সাইফুল ইসলাম ভাই, বাহরাইন থাকি দেখরাম। Thank you আপনারা হকলে। সুনামগঞ্জ জেলা নিউজ। সুনামগঞ্জ জেলা নিউজ, আমার প্রিয় মানুষ লাইনো আইছইন। আমরা জানি যে সবসময় সুনামগঞ্জ জেলা নিউজ আমরার লগে লাইভো থাকইন। আপনে সেদিন লাইভো হয়তো অনেক সময় কমেন্ট করছইন, আজকে একটু লেটে আইলেও আপনে লাইভো আইছইন, আপনার গেছে আমরা কৃতজ্ঞ। আপনারে অনেক মিস কররাম, অবশ্যই মিস কররাম। আর আফারে মিস কররাম বিধায়ও আফার লগে আবার মাতাত আইছি। আফারা ভালা থাকউক্কা, সুস্থ থাকউক্কা এবং সুনামগঞ্জ জেলা নিউজ সহ যত বন্ধু বান্ধব আছইন সবরে I love you. তবে সুনামগঞ্জ জেলা নিউজরে একটু বেশি আর কি। বৃষ্টি দিছে, হ্যাঁ, অনেক বৃষ্টি দিছে। সিলেট বৃষ্টি দিছে নি, সুনামগঞ্জ বৃষ্টি দিছে নি? সুনামগঞ্জ জেলা নিউজ, আমরা তো সুনামগঞ্জ আছি, সুনামগঞ্জ জেলা থাকি দেখাইরাম। আফার জেলা লাগি, আফার জেলারে ভালোবাসি, আফারে জেলা ভালোবাসি, আফার এলাকারে আমি ভালোবাসি। ধন্যবাদ আফারা, হকল ভালা থাকউক্কা, বিদায় নিরামগি। সুনামগঞ্জ জেলা news, thank you. অবশেষে আইলেও আফার ভালোবাসাটা হয়তো পরে পাইলাম। সুনামগঞ্জ জেলা নিউজ, ওমান থাকি। ভাই কামরান ভাইয়ের খবর কিতা? কামরান ভাইয়ের খবর কিছুটা ভালা আছে ভাই। সুনামগঞ্জ জেলা নিউজ, না, সিলেট বৃষ্টি নাই। Thank you জানানির লাগি, সিলেট বৃষ্টি না থাকার কারণে। অসংখ্য ধন্যবাদ। ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ। সুনামগঞ্জ জেলা নিউজ, আপনারে thank you দেওয়ার লাগি, আপনারে ওয়েলকাম, ধন্যবাদ, ভালা থাকবা।